안녕하슈. 누리야, 어디가? 어디가? 가지마. 오늘은 날씨가 아주 좋네요. 해가 쨍쨍 나갖고 눈이 부십니다. 날씨 체감 온도는 그래도 쌀쌀한데요. 우선 해가 나갖고 괜찮은 것 같아요. 쟤 또 왜 저려? 지금은 요거 화목난로 땔감 나무 자르러 왔슈. 요거 이제 시간 나는 대로 잘라 갖고 저쪽에다 한쪽에다 쌓아놔야 또 나무가 오면은 받을 수 있으니까 그 절단 작업을 하러 왔습니다. 다 참나무로만 이번에 왔네요. 아주 나무가 튼실한 놈으로 잘 온 것 같습니다. 아이고, 오늘 또 기계 엔진톱 소리 끝나니까 또 왔네. 어디 갔다 왔어? 지금 아이고, 요거 잘랐슈. 누르는 엔진톱 소리 딱 끄니까 어디서 싹 나타나네요. 나무를 굳이 뭐 한 번에 다 안 잘라도 되니까 그냥 조금 자르려고 그래요. 뭐 이거 한 번에 다 자르려면 팔다리 허리 아프니까 그냥 하루에 조금씩 잘라 갖고 갖다 챙겨 놓을 생각입니다. 오늘은 날씨도 따뜻하고 해서 이러기 딱 좋은 날씨입니다. 감사합니다.